lipids. So lipids ante, which is derived from a Greek word called lipos. Lipos ante meaning fat. So biologically lipids are chemical ga different anamata, different organic compounds ivi. So which are insoluble in water. Manaki carbohydrates aithe water lo soluble avutadi. So proteins kaani carbohydrates kaani, for example glucose ni kaani water lo esinappudu manaki soluble avutundi. Ade fat ante oil gaani, glucose sorry oil gaani, ghee gaani, vanaspati gaani, ivanni water lo add chesinappudu manaki soluble avvatu. So they are soluble in non polar solvents. Vetillo soluble avutundi ante ether, chloroform, benzyl, ivanni non polar solvents anamata. Manaki water anedi polar solvent. So lipids are hydrophobic ante water tho attract avvani oka organic compound idi, due to predominance of hydrocarbon chain in the structures. Indulo CH2 untundi kabatti ivi water tho soluble avvu. So unlike proteins, nucleic acids and polysaccharides, so alane proteins, nucleic acids, polysaccharides lane lipid kuda polymer. So they are chief storage form of energy. Mana body lo glycogen tarvata food ela store avutundi ante excess amount of energy ela store avutundi ante lipid form lone. Manaki fat skin ki kinda store avutundi ledante organ lopala store avutundi. Skin ki kinda store aithe dani subcutaneous fat antamu. ఆర్గాన్ మీద స్టోర్ అయ్యే ఫ్యాట్ ని విజరల్ ఫ్యాట్ అంటాం. సబ్క్యూటేనియస్ ఫ్యాట్ మనకి త్రూ ఎక్సర్సైజ్ ఇంకా డైట్ ద్వారా ఈజీగా మనకి ఈజీగా రెడ్యూస్ అవుతుంది. విజరల్ ఫ్యాట్ అంత ఈజీగా రెడ్యూస్ అవ్వదు. సో మనకి యూజువల్ గా చీఫ్ స్టోర్స్ ఆఫ్ ఎనర్జీ 6 folds ఆఫ్ మామూలుగా వచ్చి మనకి రెస్పిరేటరీ కోషెంట్ వచ్చి 4 అనమాట ప్రోటీన్స్ కి కార్బోహైడ్రేట్స్ కి. అలాగే లిపిడ్స్ కి వచ్చేసరికి 9 అంటే డబుల్ ద అమౌంట్ ఆఫ్ ఎనర్జీ వస్తుంది మనకి. So fats and oil are the principal stored form of energy in many organisms. So for example manaki polar region lo dorike animals avanni kuda chala fluffy ga untai, chala lav ga nu chala huge ga untai, endukante vaatiki skin ki kinda fat store chestundi. Aa fat anedi vaalliki insulating material ga help avutadi. Anta amount of cold ni minus degrees of cold nunchi avi survive avvalante, అంటే హీట్ ని మనకి రిజర్వ్ చేస్తుంది బాడీలోనే. లిపిడ్స్ పార్టిసిపేట్ ఇన్ ఆక్సిడేటివ్ ఫాస్ఫోరిలేషన్ లో పార్టిసిపేట్ అవుతుంది. మనకి ఎక్కువ ఏటీపీస్ వస్తాయి అంటే ఎక్కువ ఎనర్జీ వస్తుంది ఫ్యాట్ ద్వారా. సో న్యూట్రల్ లిపిడ్స్ ఆర్ అపాన్ హైడ్రోలైజ్డ్ విల్ లీడ్ గ్లిసరాల్ అండ్ ఫ్యాటీ యాసిడ్స్. ఒక న్యూట్రల్ లిపిడ్ ని హైడ్రోలైజ్ చేస్తే మనకి గ్లిసరాల్ వస్తుంది, ఫ్యాటీ యాసిడ్స్ వస్తుంది. యూజువల్ గా మీరు వినే ఉంటారు ఈ పదం ట్రైగ్లిసరైడ్స్. ట్రైగ్లిసరైడ్స్ అంటే దీంట్లో ఒక గ్లిసరాల్ ఉంటుంది, 3 ఫ్యాటీ యాసిడ్స్ ఉంటుంది. And many lipid molecules are amphipathic. So in aqueous environment, lipid molecules associated with non-covalent interactions to form supramolecular structures, monolayer micelles. Ante manam oka aqueous water solution lo esinappudu lipids chala different ga behave chestayi. Okati dan meeda oka layer laga form avutadi, ledha chinna chinna droplets laga, danne micelles antam, ledha bilayer ga form avutadi, లేదా వెసికల్స్ చిన్న చిన్న ప్యాక్ పౌచెస్ లాగా, అంటే లోపల వాటర్ ఉంది బయట ఆయిల్ తో కంబైన్ అయ్యి ఇలా ఫామ్ అవుతుంది. ఇలా రకరకాలుగా బిహేవ్ చేస్తుంది. సో డెఫినేషన్ ఏంటంటే లిపిడ్స్ ఆర్ రిగార్డెడ్ యాజ్ ఆర్గానిక్ సబ్స్టెన్సెస్ రిలేటివ్లీ ఇన్సాల్యుబుల్ ఇన్ వాటర్ బట్ సాల్యుబుల్ ఇన్ ఆర్గానిక్ సాల్వెంట్స్ సచ్ యాజ్ ఈథర్, క్లోరోఫామ్. వీటిలో సాల్యుబుల్ అవుతుంది. సో పొటెన్షియల్లీ రిలేటెడ్ టు ఫ్యాటీ యాసిడ్స్ అండ్ యూటిలైజ్డ్ బై లివింగ్ సెల్స్. సో ఫంక్షన్స్ ఆఫ్ లిపిడ్స్ ఏంటంటే దిస్ సర్వ్స్ ఎ స్టోరేజ్ ఫార్మ్ ఆఫ్ మెటబాలిక్ ఫ్యూయల్ ఫ్యాటీ యాసిడ్స్ ట్రైగ్లిసరాల్. దిస్ సర్వ్ ఫర్ ద ట్రాన్స్పోర్ట్ ఫార్మ్ ఆఫ్ మెటబాలిక్ ఫ్యూయల్. మన బాడీలో మెటబాలిక్ ఫ్యూయల్ గా వాడుకోవచ్చు దీన్ని. అంటే మెటబాలిక్ ఫ్యూయల్ అంటే ఎనర్జీని ప్రొడ్యూస్ చేసి ఇంధనంగా. సో ఫ్రీ ఫ్యాటీ యాసిడ్స్, ట్రైగ్లిసరైడ్ అండ్ కొలెస్ట్రాల్ ఎస్టర్, దే ప్రొవైడ్ ద స్ట్రక్చరల్ కంపోనెంట్స్ ఆఫ్ మెంబ్రెయిన్స్. మెంబ్రెయిన్స్ కి మీద ఉండేది ఫ్యాటే. ఫాస్ఫోలిపిడ్స్, గ్లైకోలిపిడ్స్ ఇవన్నీ డిరైవ్డ్ లిపిడ్స్ అన్నమాట. గ్యాలాక్టోలిపిడ్స్, స్పింగోలిపిడ్స్. సో దే హ్యావ్ ప్రొటెక్టివ్ ఫంక్షన్స్ ఇన్ బ్యాక్టీరియా, ప్లాంట్స్, ఇన్సెక్ట్స్ అండ్ వర్టిబ్రే, సర్వింగ్ యాజ్ ఎ పార్ట్ ఆఫ్ ఔటర్ కోటింగ్. సో వీటి మీద బయట కోటింగ్ లాగా హెల్ప్ అవుతుంది ఈవెన్ బ్యాక్టీరియాకి అయితే. దానివల్లే అది వేరే సర్ఫేస్ కి స్టిక్ అవ్వగలదు బిట్వీన్ ద బాడీ ఆర్గానిజం అండ్ ద ఎన్విరాన్మెంట్. ఇట్ సర్వ్స్ యాజ్ ఎ పిగ్మెంట్ కెరోటిన్. సో కెరోటిన్ పిగ్మెంట్ లో ఉండేది లిపిడ్. సో కాబట్టి వైటమిన్ ఏ అండ్ డి వచ్చి ఫ్యాట్ సాల్యుబుల్ వైటమిన్స్ అన్నమాట. సో ఇంకా మనకి మోనో మాలిక్యూల్స్ లో
ఈకోసనాయిడ్స్ ఫాస్ఫోటిడైల్ లినోసిటాల్ ఇవన్నీ స్టీరాయిడ్ హార్మోన్స్ కో ఫ్యాక్టర్స్ వైటమిన్ ఈ కే అండ్ లిపిడ్ క్వినోన్ అండ్ డిటర్జెంట్ బైల్ సాల్ట్స్ సో వీటన్నిటిలోనూ లిపిడ్సే ఉంటాయి సో క్లాసిఫికేషన్ ఆఫ్ లిపిడ్స్ లిపిడ్స్ ని త్రీ టైప్స్ గా డివైడ్ చేశారు బేస్డ్ ఆన్ దేర్ కెమికల్ కంపోజిషన్ హోమోలిపిడ్ కాంపౌండ్ లిపిడ్ లేదా హెటెరోలిపిడ్ లేదా డిరైవ్డ్ లిపిడ్ సింపుల్ లిపిడ్స్ కాంపౌండ్ లిపిడ్స్ డిరైవ్డ్ లిపిడ్స్ సింపుల్ లిపిడ్స్ లేదా హోమోలిపిడ్స్ వస్తే ఇవి ఎస్టర్స్ ఆఫ్ ఫ్యాటీ యాసిడ్స్ విత్ వేరియస్ ఆల్కహాల్ కాంపౌండ్ లిపిడ్స్ లేదా హెటెరోలిపిడ్స్ అంటే ఇవి కూడా ఎస్టర్స్ ఆఫ్ ఫ్యాటీ యాసిడ్స్ విత్ గ్లిసరాల్ విత్ అడిషనల్ గ్రూప్స్ ఉంటాయి వీటిల్లో డిరైవ్డ్ లిపిడ్స్ దీస్ ఆర్ ద సబ్స్టెన్సెస్ డిరైవ్డ్ ఫ్రమ్ సింపుల్ లిపిడ్స్ నుంచి కానీ కాంపౌండ్ లిపిడ్స్ కానీ ఇవి వస్తే వాటిని డిరైవ్డ్ లిపిడ్స్ అంటాం సో ఫస్ట్ సింపుల్ లిపిడ్స్ సింపుల్ లిపిడ్స్ అంటే ఫ్యాట్స్ ఆయిల్ వాక్సెస్ సో లిక్విడ్ గా ఉంటే ఆయిల్ అంటాం కొంచెం సెమీ సాలిడ్ గా ఉంటే ఫ్యాట్ అంటాం బాగా సాలిడ్ గా ఉంటే వాక్స్ అంటాం సో దీస్ సింపుల్ లిపిడ్స్ ఆర్ డిరైవ్డ్ ఫ్రమ్ లిపిడ్ లైక్ సబ్స్టెన్సెస్ కాల్డ్ ఫ్యాటీ యాసిడ్స్ అంటే లాంగ్ యాసిడ్ ఆఫ్ లాంగ్ చైన్ ఆఫ్ కార్బాక్సిలిక్ యాసిడ్స్ అన్నమాట ఇవి సో జనరల్ గా 12 కార్బన్స్ గ్రేటర్ దాన్ 12 కార్బన్స్ ఉంటాయి సో ఇవి వాటర్ లో సాల్యుబుల్ అవ్వవు సో వీటిల్లో హైడ్రోఫిలిక్ COOH కార్బాక్సైల్ గ్రూప్ ఉంటుంది దీన్ని పోలార్ హెడ్ అంటాం ఇంకా హైడ్రోఫోబిక్ నాన్ పోలార్ ట్రైన్ టెయిల్ ఉంటుంది అది వచ్చి హైడ్రోకార్బన్ పోర్షన్ అన్నమాట సో హైడ్రోకార్బన్ పోర్షన్ వచ్చి నాన్ పోలార్ అది హైడ్రోఫోబిక్ ఇంకా కార్బాక్సైల్ వచ్చి హైడ్రోఫిలిక్ అది పోలార్ అన్నమాట సో కాంపౌండ్ లిపిడ్స్ ఆర్ ఎస్టరిఫైడ్ విత్ ఆల్కహాల్ బట్ ఇన్ అడిషన్ దే కంటైన్ అదర్ గ్రూప్స్ So depending on the extra groups, they are classified as phospholipids. Deentlo phosphoric acid untundi, H3PO4. Non-phosphorylated lipids. Deentlo phosphoric acid em undadu. So derived lipids. Ivachi simple lipids, compound lipids ni hydrolyze chesthe vachede derived lipids. Ivi nothing but fatty acids, alcohols, monoglycerides, diglycerides, steroids, kerotins. Fatty acids. ఫ్యాటీ యాసిడ్స్ వచ్చి సింప్లెస్ట్ ఫార్మ్ ఆఫ్ లిపిడ్స్ ఇవి మోనోకార్బాక్సిలిక్ స్ట్రైట్ అన్బ్రాంచ్డ్ హైడ్రోకార్బన్ చైన్ అనమాట సో ఈవెన్ నెంబర్ ఆఫ్ కార్బన్ ఆటమ్స్ ఉంటాయి 4 to 36 వరకు ఫ్యాటీ యాసిడ్స్ ఆర్ ఆల్సో నోన్ యాజ్ అసైల్ గ్రూప్ వెన్ ఇట్ ఈస్ పార్ట్ విత్ ఎస్టర్ ఫ్యాటీ యాసిడ్స్ ఆర్ యాంఫిపాథిక్ ఇన్ నేచర్ సో ఫ్యాటీ యాసిడ్స్ మే బి ఫ్రీ ఆర్ ఎస్టరిఫైడ్ విత్ గ్లిసరాల్ టు ఫార్మ్ ట్రైగ్లిసరైడ్స్ సో మామూలుగా మనకి గ్లూకోజ్ కి మధ్య ఉండే బాండ్ ని గ్లైకోసైడిక్ బాండ్ అంటాం అలానే ఫ్యాట్స్ కి మధ్య ఉండే బాండ్ ని ఎస్టర్ బాండ్స్ అంటాం సో ఫ్యాట్స్ వచ్చి ఇక్కడ క్లాసిఫికేషన్ ఇచ్చారు సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ కి అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ కి డిఫరెన్స్ ఏంటంటే డబుల్ బాండ్ అనమాట సాచురేటెడ్ లో డబుల్ బాండ్ ఉండదు అన్సాచురేటెడ్ లో డబుల్ బాండ్ ఉంటుంది తర్వాత ఒక డబుల్ బాండ్ ఉంటే అది మోనో అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ ఒకటి కంటే ఎక్కువ డబుల్ బాండ్స్ ఉంటే అవి పాలీ అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ సో సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ వస్తే సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ హావ్ నో డబుల్ బాండ్స్ ఇన్ ద చైన్ అండ్ కంటైన్ ఓన్లీ సింగిల్ చైన్ ఉంటుంది వీటి జనరల్ ఫార్ములా వచ్చి CH3CH2 × N COOH తో బాండ్ అయ్యడం కార్బాక్సైల్ గ్రూప్ తో సో ద ఎన్ స్పెసిఫైస్ ద నెంబర్ ఆఫ్ మిథిలీన్ గ్రూప్స్ ప్రెసెంట్ బిట్వీన్ ద మిథైల్ అండ్ కార్బాక్సైల్ కార్బన్స్ కి మధ్యలో వీటికి మెల్టింగ్ పాయింట్స్ ఎక్కువ సో దే ఆర్ సాలిడ్ ఎట్ రూమ్ టెంపరేచర్ సో లారిక్ మెరిస్టిక్ పాల్మెంటిక్ యాసిడ్ ఇవన్నీ సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ సో ఇది సాచురేటెడ్ కి అన్సాచురేటెడ్ కి డిఫరెన్స్ అనమాట సాచురేటెడ్ లో మనకి ఎక్కడా కూడా డబుల్ బాండ్స్ ఉండవు సో ఇవి సాచురేటెడ్ సో వనస్పతి వచ్చి సాచురేటెడ్ ఫ్యాటీ యాసిడ్ అది సో అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్కి వస్తే ఇక్కడ మనకి డబుల్ బాండ్ ఉంటుంది ఇది మోనో అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ ఎందుకంటే ఒకే డబుల్ బాండ్ ఉంది కాబట్టి సో అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్కి వచ్చి వన్ ఆర్ లేదా ఎక్కువ డబుల్ బాండ్స్ ఉంటే హైడ్రోకార్బన్ సైడ్ చైన్లో సో చైన్లో దాన్ని అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ అంటాం ఇవి రూమ్ టెంపరేచర్లో లిక్విడ్గా ఉంటాయి వీటికి మెల్టింగ్ పాయింట్ తక్కువ సో ద కామన్లీ సీన్ యూస్డ్ ఫర్ డెసిగ్నేటింగ్ ద పొజిషన్ ఆఫ్ డబుల్ బాండ్ in unsaturated fatty acids is delta numbering system so linoleic acid oleic acid palmitoleic acid ivanni unsaturated fatty acids so this is naturally occurring unsaturated acids double bond are in cis configuration and trans fatty acids
they are produced by fermentation in the rumen of dietary animals to produce the cis and trans. They are obtained from dairy products, inka meat. Trans fat unte ekku tinagudu anamata product. So types of unsaturated fatty acids based on double bond. Mono unsaturated fatty acids and diunsaturated fatty, sorry, polyunsaturated fatty acids. Mono unsaturated fatty acids lo okke oka double bond untundi. So aa double bond kuda 9th carbon ki 10th carbon ki madhyalo untundi. తర్వాత పాలీ అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ రెండు కంటే ఎక్కువ డబుల్ బాండ్స్ ఉంటే వాటిని పాలీ అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ అంటాం. ప్యూఫా అంటారు దీన్ని, పాలీ అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్. ఇవి ఎసెన్షియల్ ఫ్యాటీ యాసిడ్స్ అనమాట. దీన్ని గుడ్ ఫ్యాట్ అంటాం బాడీకి. లినోలిక్ యాసిడ్, లినోలినిక్ యాసిడ్. సో ఇక్కడ మనకి డిఫరెన్స్ చూపించారు సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ కి, అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ కి. సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ వచ్చి మీట్, బట్టర్, డైరీ ప్రోడక్ట్స్ లో ఎక్కువ దొరుకుతుంది. Unsaturated fatty acids are vegetable oil. So saturated fatty acids are solid at room temperature. Unsaturated liquid at room temperature. Saturated fatty acids ni bad cholesterol and pinistho. Endukante vitilo low density lipoprotein ekku untundi kabatti. So maniki unsaturated fatty acids ni good cholesterol and pinistho. Endukante deentlo high density lipoproteins ekku untayani. So low density lipoprotein valla ఆర్టరీస్ లో బ్లడ్ క్లాట్స్ ఫామ్ అయిపోయి ఎరిథ్రోస్క్లీరోసిస్ ఫామ్ అయ్యే ఛాన్సెస్ ఉంటుంది. హై డెన్సిటీ లైపోప్రోటీన్స్ ఎక్కువ ఉండడం వల్ల లో డెన్సిటీ లైపోప్రోటీన్స్ ని గ్రాప్ చేసుకొని అండ్ ఎస్కార్ట్స్ లివర్ కి పంపించేస్తుంది. సో వేర్ లో డెన్సిటీ లైపోప్రోటీన్ ఈస్ బ్రోకెన్ డౌన్ అండ్ ఈవెన్చువల్లీ రిమూవ్ ఫ్రమ్ ద బాడీ. సో ట్రై అసైల్ గ్లిసరాల్, ట్రై అసైల్ గ్లిసరాల్ లేదా ట్రై గ్లిసరైడ్స్ ఫ్యాట్స్, న్యూట్రల్ ఫ్యాట్స్ అంటాం దీన్ని. ఇవి ట్రై ఎస్టర్స్ ఆఫ్ ఫ్యాటీ యాసిడ్స్ అండ్ గ్లిసరాల్. అంటే ఒక్కొక్క ఫ్యాటీ యాసిడ్ సైడ్ చైన్ ఒక గ్లిసరాల్ తోటి, మూడు ఫ్యాటీ యాసిడ్ చైన్స్ ఒక గ్లిసరాల్ తో బాండ్ అయి ఉంటుంది. దే ఆర్ త్రీ ఫ్యాటీ యాసిడ్స్ ఒక గ్లిసరాల్. సో ఈ ట్రై గ్లిసరాల్స్ వచ్చి రెండు రకాలు అనమాట. సింపుల్, దే కంటైన్ సింగిల్ టైప్ ఆఫ్ ఫ్యాటీ యాసిడ్స్. మిక్స్డ్, దే కంటైన్ రెండు లేదా ఎక్కువ టైప్స్ ఆఫ్ ఫ్యాటీ యాసిడ్స్ ఉంటే అది మిక్స్డ్ టైప్. సో ట్రైఅసైల్ ఆర్ ద ఎస్టర్స్ ఆఫ్ గ్లిసరాల్ విత్ ఫ్యాటీ యాసిడ్స్. ఇక్కడ పిక్చర్ చూస్తే మనకి ఇది గ్లిసరాల్ అనమాట. ఈ గ్లిసరాల్ తో ఎస్టర్ బాండ్స్ ఫామ్ అయ్యాయి. సో ఇది, సో త్రీ హైడ్రోజన్, త్రీ వాటర్ మాలిక్యూల్స్ రిమూవ్ చేస్తే ఇలా ట్రైగ్లిసరైడ్ మాలిక్యూల్ ఫామ్ అయింది. డీహైడ్రేషన్ వల్ల ఇది సింథసిస్ అవుతుంది. సో ట్రైఅసైల్ గ్లిసరాల్స్ ఆర్ నాన్ పోలార్. సో నాన్ పోలార్ అంటే హైడ్రోఫోబిక్ in nature. They are in the form of stored lipids. These molecules contain fatty acids of various lengths and they be saturated or unsaturated. They can be distinguished as fats, oils on the basis of physical state ni batti, room temperature ni batti. So sulfonification. So fats are boiled with alkali. So sodium hydroxide, potassium hydroxide to boil chesinappudu hydrolysis with alkali soap form avuthi. Danni సాపోనిఫికేషన్ అంటాం. సో సోప్ ఫామ్ అవడం, ఫ్యాట్ ని కానీ మనం అదే ఫర్ ఎగ్జాంపుల్ కోకోనట్ ఆయిల్ ని కానీ వీటితోటి బాయిల్ చేసినప్పుడు మనకు వచ్చే ఆ ప్రెసిపిటేటే నథింగ్ బట్ సోప్. ర్యాన్సిడిటీ, ద ఫ్యాట్ టర్న్స్ ర్యాన్సిడ్ వెన్ ఎక్స్పోజర్ టు ఎయిర్. సో ఇట్ ఈస్ అన్సూటబుల్ ఫర్ హ్యూమన్ కన్సెప్షన్, అంటే పాడైపోవడం అనమాట. సో ఎయిర్ మీద పెట్టినప్పుడు ఎక్స్పోజ్ అయినప్పుడు ఆక్సిడైజ్ అవుతుంది. ఆక్సిడైజ్ అయినప్పుడు అది స్మెల్, రాటన్ స్మెల్ వస్తుంది. అది మన హ్యూమన్ కన్సెప్షన్ కి వాడుకోలేదు. Esterification. Carboxyl group of fatty acids is esterified when reacted with alcohol, resulting in a ester. దాని esterification అంటాం. సో హైడ్రోజనేషన్ అంటే డబుల్ బాండ్స్ ఆన్ అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ కెన్ బి ఆక్సిడైజ్డ్ ఆర్ హైడ్రోజన్ కెన్ బి యాడెడ్ టు దెమ్ ఇన్ ద ప్రెసెన్స్ ఆఫ్ క్యాటలిస్ట్. దాన్నే హైడ్రోజనేషన్ అంటాం. అంటే మామూలు ఆయిల్ ని వనస్పతిగా కన్వర్ట్ చేయడాన్ని హైడ్రోజనేషన్ అంటాం. సో ఒక హైడ్రోజన్ ని యాడ్ చేసినప్పుడు ఇన్ ద ప్రెసెన్స్ ఆఫ్ ద క్యాటలిస్ట్ నికెల్ అండ్ ప్లాటినం. సో ఫంక్షన్స్ ఆఫ్ ట్రైఅసైల్ గ్లిసరాల్స్. ట్రైఅసైల్ గ్లిసరాల్స్ మనకి ఎనర్జీని ప్రొవైడ్ చేస్తుంది అండ్ ఆల్సో ఇన్సులేషన్ ని కూడా. సో పార్షియల్ హైడ్రోజనేషన్ ఆఫ్ కుకింగ్ ఆయిల్స్ వల్ల ట్రాన్స్ ఫ్యాట్ గా కన్వర్ట్ అవుతుంది. సో ఫాస్ఫోలిపిడ్స్. ఫాస్ఫోలిపిడ్స్ ని యాంఫిపాథిక్ ఇన్ నేచర్ అంటాం. సో ఇవి ఫోర్ కాంపోనెంట్స్ ఉంటాయి, ఫ్యాటీ యాసిడ్స్, ఫాస్ఫేట్, ఆల్కహాల్, గ్లిసరాల్. అండ్ వీటిని ఫాస్ఫోటైట్స్ అని కూడా అంటారు, ఎందుకంటే వీటిలో ఫాస్ఫరస్ ఆటమ్ ఉంటుంది కాబట్టి.
ఫాస్ఫోలిపిడ్స్ ఆర్ వెరీ ఇంపార్టెంట్. మన సెల్ మెంబ్రెయిన్స్ మీద ఉండే లిపిడ్స్ ఏంటి అంటే అది ఫాస్ఫోలిపిడ్స్. లెసిథిన్ మే ప్లే అన్ ఇంపార్టెంట్ రోల్ ఇన్ ట్రాన్స్పోర్ట్ ఆఫ్ అయాన్స్ అక్రాస్ ద మెంబ్రెయిన్. సో ఫాస్ఫోలిపిడ్స్ ఆర్ డిఫరెంట్ కైండ్స్ బట్ ఆల్ ఆఫ్ దెమ్ ఆర్ కంటైన్ గ్లిసరైల్ రెసిడ్యూ ఇన్ విచ్ అటాచ్డ్ టు ఎస్టర్ లింకేజెస్. సో వీటిల్లో ఫాస్ఫోలిపిడ్స్ ఆర్ గ్రూప్డ్ అండర్ పోలార్ లిపిడ్స్, రెడీలీ సాల్యుబుల్ ఇన్